সুদর উগ্গা টিঁয়া। কিয়র? সুদর উগ্গা টিঁয়া। দেরহামু রিবান। দেরহামু রিবান, সুদর উগ্গা টিঁয়া। ইয়াকুলুহুর রজুলু, যে মানুষে হাইয়ে, ওয়া হুয়া ইয়ালামু, ইতে জানে দে ইবা সুদর টিঁয়া দে ইয়ান। সুদর, হন না, সুদর উগ্গা টিঁয়া, দেরহামু রিবান, ইয়াকুলুহুর রজুলু, ওয়া হুয়া ইয়ালামু, আশাদ্দু মিন 36 জানিয়া। আল্লার রসুলে হাদিসর মইধ্যে বয়ান ফরমার, সুদর উগ্গা টিঁয়া, যে মানুষে হাইয়ে, সুদর টিঁয়া দে ইয়ান ইতে জানে। সুদর টিঁয়া দে ইয়ান, সুদর টিঁয়া দে ইয়ান জানে, জাননর ফরও সুদর উগ্গা টিঁয়া হাইয়ে। আল্লার রসুলে বয়ান ফরমার দে কি? আশাদ্দু মিন 36 জানিয়াতান, 36 বার নিজর মাল্লা জেনা গইল্লে যে অফরাধ, তার চাইয়ে বেশি অফরাধ এক টিঁয়া সুদ হাইয়ে ইয়ান অফরাধ। নাউজুবিল্লাহ। তইলে দেরহামু রিবান, সুদর উগ্গা টিঁয়া। ইয়াকুলুহুর রজুলু, যে মানুষে হাইয়ে, ওয়া হুয়া ইয়ালামু, জানে সুদর টিঁয়া দে ইয়ান, হন্ডিল্লা গুনাহ, হন্ডিল্লা শাস্তি, হন্ডিল্লা ফাফ। আশাদ্দু মিন 36 জানিয়াতান, নিজর মাল্লাই 36 বার জেনা গইল্লে, অবৈধ হাজ গইল্লে যে গুনাহ, তার চাইয়ে বেশি গুনাহ সুদর উগ্গা টিঁয়া হন না। ও সুদখুর অল, মাল্লা জেনা গরিবি নে? মাল্লা জেনা গরিবি নে বেডা? বাঁশন এক্কান লই বটগাছ তলা বই মাগ্গোসি নে। সুদ কেনে হঅ? সুদ কেনে হঅ? ডেডি তিন ফথর মাথাত যাইয়েরে এক্কান বাঁশন লই বই থাকগোসি নে। বউত টিঁয়া তো ফেবি। সুদ কেনে হাইতে মনে হঅ? আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আরেক হাদিসর মইধ্যে বয়ান ফরমার, আর রিবা 70 জুজআ, সুদর মইধ্যে 70 গান গুনাহ। সুদর মইধ্যে, আর রিবা 70 জুজআ, সুদর মইধ্যে 70 গান গুনাহ। আইসারুহা আন ইয়ানকিহার রজুলু উম্মা। সুদর মইধ্যে 70 গান গুনাহ, 70 নম্বরর গুনাহ যিয়ান আছে, ইয়ান হত বড়, ইয়ার আগে এক্কান হতা হই। সুদর মইধ্যে 70 গান এস্তর, 70 গান গুনাহ। ফথমমান বেশি ডঁর, দুই নম্বর গান আরেক্কা ছোড, তিন নম্বর গান আরেক্কা ছোড, চাইর নম্বর গান আরেক্কা ছোড, 70 নম্বর ইয়ান এক্কেবারে ছোড ন অইবো? হ্যাঁ? আচ্ছা, 1 নম্বর গান বেশি ডঁর, দুই নম্বর গান আরেক্কানা গরি ছোড, তিন নম্বর গান আরেক্কানা ছোড। এন গইত্তে গইত্তে 70 নম্বর যিয়ান আছে ইয়ান এক্কেবারে ছোড ন অইবো? রসুলে হাদিসর মইধ্যে হঅদ্দে কি? হঅদ্দে সুদর মইধ্যে 70 গান গুনাহ, 70 গান এস্তর, 70 গান অংশ। 70 নম্বর গুনাহ যিয়ান আছে ইয়ান অইলদে নিজর মাল্লা জেনা গরন। আর রিবা 70 জুজআ, আইসারুহা আন ইয়ানকিহার রজুলু উম্মা। উম্মা মানে তো মা, নিজর মাল্লাই 70 নম্বর গুনাহ ইয়ান অইলদে নিজর মাল্লা জেনা গরন। ও বাফঅল, 70 নম্বর গুনাহ যদি নিজর মাল্লা জেনা অদ্দে অয়, 1 নম্বর গান হত বড় অইবো আল্লায় জানে। 1 নম্বর গান হত বড় অইবো আল্লায় জানে। আর রিবা 70 জুজআ, আইসারুহা আন ইয়ানকিহার রজুলু উম্মা। সুদর মইধ্যে 70 গান গুনাহ। 70 নম্বর গুনাহ যিয়ান আছে, ইয়ান নিজর মাল্লা জেনা গরন। সুদর মইধ্যে চাইরজন অফরাধ, চাইরজন অফরাধী। সুদর মইধ্যে 1 নম্বর সুদ দইন্যা, 1 নম্বর সুদ দইন্যা, 2 নম্বর সুদ লইন্যা, সুদ লইন্যা, 3 নম্বর সুদর সাক্ষী বনিন্যা, সুদর সাক্ষী বনিন্যা, 4 নম্বর সুদর ডাইরেক্টর লেহইন্যা। আঁই সুদ দিয়ি একজনরে, ইতে সুদ লইয়্যে, আরেকজন সাক্ষী, আরেকজন লেইক্কে। চাইরজন সমান অফরাধী। قال رسول الله صلى الله عليه وسلم، لعن رسول الله صلى الله عليه وسلم آكل الربا وموكله وشاهديه وكاتبه وقال هم سواء. সুদর মইধ্যে সুদ দইন্যা অফরাধী, সুদ লইন্যা অফরাধী, সুদর সাক্ষী বনিন্যা অফরাধী, সুদর ডাইরেক্টর লেহইন্যা সমান অফরাধী। চাইরজনর উদ্দি লানত, লানত মানি অভিশাপ, অভিশাপ মানি কি? যেডে আল্লার রসুলে অভিশাপ দিয়ে, ইবা বাঁচিবার হনো ফথ নাই। আল্লাহ পাক রব্বুল আলামিন সুদ আঁরার দেশর মইধ্যে বেশি। ও বাপ, হুজুর, সুদ ন হাই কি হাইতাম? ব্যবসা গরিত ফারিন নে? ব্যবসা? ব্যবসা গরিত ফারিন নে? কেন ব্যবসা গরিত ফারিন না মানি? রিজিকর মালিক হন? ন মাতর দে, রিজিকর মালিক হন? রিজিকর মালিক আল্লাহ। আল্লাহ পাক রব্বুল আলামিন রিজিকর দায়িত্ব লইয়্যে, রিজিকর মালিক রাজ্জাক, রিজিক আল্লাহর ফক্ষত্তুন আইবো, অটোমেটিক অনর যদি রিজিক যদি তাহার দয়, যেন্ডিল্লা রিজিক তাহে, এন্ডিল্লা অনর হামাহাই, অনর হাঁছে হানা আই ফৌঁছিবাই, অনত্তুন টেনশন গরন হন দরকার নাই। وما من دابة في الأرض إلا على الله رزقها। আল্লাহ রসুলে বয়ান, আল্লাহ পাক রব্বুল আলামিন বয়ান ফরমার কুরআন শরীফর মইধ্যে, মানুষ এবং যত জন্তু অক্কল আছে, মখলুকাত আছে, যুনর হানার দায়িত্ব, রিজিকর আছে, ইন বেগ্গিন রিজিকর দায়িত্ব একমাত্র রিজিকর আল্লাহর আতত, আল্লায় ব্যবস্থা গরিবো। অতএব সুদ হাইয়েরে বাদে হবরত যাই হন লাভ নাই। আল্লাহ পাক রব্বুল আলামিন কুরআন শরীফর মইধ্যে যে জিনিস্সান হালাল গইজ্জে কিয়ামত ফইজ্জন্ত হালাল। এই ন মাইত্যো। কুরআন শরীফর মইধ্যে যে জিনিস্সান হারাম গইজ্জে কিয়ামত ফইজ্জন্ত হারাম। সারা পৃথিবীর মানুষ বেগ্গুন সংসদত যাইয়েরে আইন ফাশ গইল্লেও এক্কান হালালরে হারাম বানাইত ফাইত্তো নয়। অথবা এক্কান হারাম জিনিসরে হালাল গরিত ফাইত্তো নয়। আল্লাহ পাক রব্বুল আলামিন ডাইরেক্ট কুরআনর মইধ্যে ঘোষণা দি দিয়ে, ব্যবসা হালাল, সুদ হারাম। আল্লাহ পাক রব্বুল আলামিন ব্যবসারে হালাল গইজ্জে। ব্যবসা ইয়ান হালাল অইবাল্লা হদি শর্ত আছে। এক নম্বর, ব্যবসার মইধ্যে সততা থাকা ফরিবো। কি থাকা ফরিবো? সততা। ব্যবসায়ী ব্যক্তি মিছা হতা হইত ফাইত্তো নয়। ব্যবসার মইধ্যে সততা থাকা ফরিবো। ব্যবসায়ী ব্যক্তি গুরজালা গরিত ফাইত্তো নয়। ব্যবসায়ী ব্যক্তি মিথ্যা কসম হাইত ফাইত্তো নয়। ব্যবসায়ী ব্যক্তি ওজনর মইধ্যে হম দিত ফাইত্তো নয়। যেই ব্যক্তি ব্যবসা গরিয়ে সততার সহিত, যে ব্যক্তি ব্যবসা গরিয়ে আমানতদারির সহিত, যে ব্যক্তি ব্যবসা গরিয়ে ওজনত হম ন দে, যে ব্যক্তি ব্যবসা গরিয়ে মিছা হতা ন হয়, আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হাদিসর মইধ্যে বয়ান ফরমার, এই ব্যবসায়ী ব্যক্তি ইবার ঠিকানা জান্নাত। জান্নাতত হার ফরে যাইবো? মিনান নাবিয়্যিন, নবী অক্কলর ফরে ব্যবসায়ী ইবা জান্নাতত যাইবো। সুবহানাল্লাহ। ওয়াস সিদ্দিকিন, সত্যবাদিতার ফরে জান্নাতত যাইবো। ওয়াশ শুহাদা, শহীদ অক্কলর ফরে জান্নাতত যাইবো। ওয়াস সালিহিন, নেককার অক্কলর ফরে জান্নাতত যাইবো। হন্নুয়া? যে ব্যবসায়ী ব্যক্তি সততার সহিত ব্যবসা গরিয়ে। সততার সহিত ব্যবসা গরন আল্লাহর রসুলর সুন্নত। ব্যবসার মইধ্যে ধোঁকাবাজি গরিত ফাইত্তো নয়। আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হাদিসর মইধ্যে বয়ান ফরমার, "মান গাশশা ফালাইসা মিন্না", যে ব্যক্তি ধোঁকাবাজি গরিয়ে, ফালাইসা মিন্না, ইতে আঁর উম্মত নয়। ব্যবসায়ী ব্যক্তি ধোঁকাবাজি গরিত ফাইত্তো নয়। ব্যবসায়ী ব্যক্তিরে ধোঁকাবাজি ন সয়, মিথ্যা ন সয়, মিথ্যা কসম হোয়ানি, ইয়ান ন সয়। আমানতদারির সহিত ব্যবসা গরা ফরিবো। আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হাদিসর মইধ্যে বয়ান ফরমার। তিন শ্রেণীর মানুষর লাই চাইর প্রকারর আজাব। হন চাই? তিন শ্রেণীর মানুষর লাই চাইর প্রকারর আজাব। মানুষ হ প্রকার? মাতা ফরিবো। মানুষ হ প্রকার? তিন প্রকার। আজাব দিবো দে হ প্রকার? চাইর প্রকার। এই তিন শ্রেণীর মানুষ উনর ভুতর আঁরা অনরা ফরিগি নিকি ন ফরি, ইয়ান এহন চিন্তা গরা ফরের দে। যদি ফরিগি দে অয়, তওবা গরা ফরিবো। আর যদি ন ফরি দে অয়, আল্লাহর দরবারত শুকর গরা ফরিবো। তিন শ্রেণীর মানুষর লাই চাইর প্রকারর আজাব। قال رسول الله صلى الله عليه وسلم: ثلاثة لا يكلمهم الله يوم القيامة ولا يزكيهم ولا ينظر إليهم ولهم عذاب أليم. قال أبو ذر: خابوا وخسروا، من هم يا رسول الله؟ قال رسول الله صلى الله عليه وسلم: المسبل والمنان والمنفق سلعته في حلف الكاذب، أو كما قال عليه الصلاة والسلام. আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হাদিস ইবার মইধ্যে বয়ান ফরমার, তিন শ্রেণীর মানুষর লাই চাইর প্রকারর আজাব। সালাসাতুন, তিন শ্রেণীর মানুষ। তিন শ্রেণীর মানুষর লাই চাইর প্রকারর আজাব। এক নম্বর আজাব, লা ইউকাল্লিমুহুমুল্লাহু ইয়াউমাল কিয়ামা। কিয়ামতর ময়দানর মইধ্যে তিন শ্রেণীর মানুষ উনর লাই আল্লাহ পাক রব্বুল আলামিন হতা হইতো ন। কি ন হইবো? হতা ন হইবো। ইয়র মইধ্যে চেয়ারম্যান সাব বড়িয়া, ইয়র মইধ্যে আঁই বড়িয়া। চেয়ারম্যান সাব বেগ্গুনর লাই হতা হইয়ে, আঁর লাই হতা ন হইলে আঁত্তু হারাফ ন লাইবো? চেয়ারম্যান সাবে বেগ্গুনর লাই হতা হইয়ে, আঁর লাই হতা ন হয়। চেয়ারম্যান সাব আঁর লাই ফুইল্লে ফাল্লা, আঁর লাই গুস্সা অইয়ে ফাল্লা। দুনিয়ার মইধ্যে উগ্গা চেয়ারম্যান সাবে হতা ন হইলে আঁত্তুন গুস্সা উডি যাগই। কুটি কুটি মানুষর সামনে কিয়ামতর ময়দানত আল্লায় বন্দা ইবার লাই হতা ন হইবো হদ্দে, হন অবস্থার মইধ্যে থাকিবো? লা ইউকাল্লিমুহুমুল্লাহু ইয়াউমাল কিয়ামা, কিয়ামতর দিন বন্দা ইবার লাই আল্লাহ পাক রব্বুল আলামিন হতা হইতো নয়। এক নম্বর। ওয়ালা ইয়ানজুরু ইলাইহিম, শুধু হতা ন হইবো দে নয়, ওয়ালা ইয়ানজুরু ইলাইহিম, মানুষ ইবার প্রতি রহমতর দৃষ্টিতে আল্লাহ পাক রব্বুল আলামিন ন চাইবো। ওয়ালা ইউযাক্কিহিম, মানুষ ইবার গুনাহ আল্লাহ মাফ গইত্তো নয়। ওয়ালাহুম আযাবুন আলীম, আল্লাহ পাক রব্বুল আলামিন তারে শক্ত আযাব দিবো। সে হন চাই, এক নম্বর, আল্লাহ পাক রব্বুল আলামিন হতা হইতো নয়। দুই নম্বর, রহমতর দৃষ্টিতে চাইতো নয়। তিন নম্বর, গুনাহ মাফ গইত্তো নয়। চাইর নম্বর, আযাব দিবো। এই হাদিস উইন্নে দে হযরত আবু যর গেফারি রাদিয়াল্লাহু তাআলা আনহু। হযরত আবু যর গেফারি রাদিয়াল্লাহু তাআলা আনহু হদ্দে কি, খাবু ওয়া খাসিরু, মান হুম ইয়া রাসূলুল্লাহ? ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, এই তিন শ্রেণীর মানুষ উনর লাই যে চাইর প্রকারর আযাব অনে হইতে লাইগ্গন, মানুষ উন তো ধ্বংস, ধ্বংস, ধ্বংস। মান হুম ইয়া রাসূলুল্লাহ, ইয়া রাসূলুল্লাহ, মানুষ উন হন হন, এক্কানা গরি অনে বর্ণনা গরন না। আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বয়ান ফরমার, এক নম্বর আল মুসবিল, এক নম্বর আল মুসবিল। মুসবিল হারে হয়? মুসবিল হয় দে যারা টাকনুর নিচে হঅর ফরায়, যারা টাকনুর নিচে, ন মাতর উয়া, যারা টাকনুর নিচে হঅর ফরায়, টাকনুর নিচে হঅর ফরে দে মানুষ ইবার লাই কিয়ামতর দিন আল্লাহ হতা হইতো নয়। টাকনুর নিচে হঅর ফরে দে মানুষ ইবার লাই আল্লাহ পাক রব্বুল আলামিন কিয়ামতর দিন রহমতর দৃষ্টিতে চাইতো নয়। টাকনুর নিচে হঅর ফরে দে মানুষ ইবার গুনাহ আল্লায় মাফ গইত্তো নয়। টাকনুর নিচে হঅর ফরে দে মানুষ ইবারে আল্লাহ পাক রব্বুল আলামিন শক্ত আজাব দিবো। ওয়াজ বুঝিলে আজির আদন। ইন গাত ফরিত্তারে। সিন সিন এইবে এক্কা এক্কা। কিয়া দুষিন আঁরাত্তু আছে দে। দুষিন যদি তাহার দয়, আজি অইলে তওবা গরি গিয়ুম। জীবনর মইধ্যে চুলগিরার নিচদি হঅর ন ফরি গিয়ুম। চুলগিরার নিচদি হঅর ফরান নান কবিরা গুনাহ। আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হাদিসর মইধ্যে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم: ما أسفل من الكعبين من الإزار في النار. হনিক্কা জুব্বা ফরিয়ে, টাকনুর নিচে গেইয়ে, লুঙ্গি ফরিয়ে, টাকনুর নিচে গেইয়ে, স্যুট ফরিয়ে, টাকনুর নিচে গেইয়ে, ফায়জামা ফরিয়ে, টাকনুর নিচে গেইয়ে। আল্লার রসুলে বয়ান ফরমার দে কি, টাকনুর নিচে গেইয়ে দে অংশ ইয়ানরে আল্লাহ পাক রব্বুল আলামিন জাহান্নামত দিবো। এই হাদিস ইবার ব্যাখ্যার মইধ্যে মুহাদ্দিসে কেরাম অক্কল বয়ান ফরমার কি ইয়ান ঠেং ইয়ানরে হাডিয়েরে জাহান্নামত দিবো রে নাকি ফুল দিবো? সমস্ত মুহাদ্দিসে কেরাম একমত, যারা যারা টাকনুর নিচে হঅর ফরিয়ে, ইবা জুব্বা অক, ইবা স্যুট অক, ইবা প্যান্ট অক, ইবা লুঙ্গি অক, ইবা ফায়জামা অক, যিয়ান অক, টাকনুর নিচে হঅর ফরিলে ব্যক্তি ইবারে আল্লাহ পাক রব্বুল আলামিন জাহান্নামত দিবো। হায়রে, আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হাদিসর মইধ্যে বয়ান ফরমার, আঁর উম্মত টাকনুর নিচে হঅর ফরিত ন ফারে। আঁর উম্মত চুলগিরার উঅরদি হঅর ফরিবো দে। আঁর উম্মত নাভির নিচে হঅর ফরিত ন ফারে। আঁর উম্মত দুনো আঁডুর উঅরদি হঅর ফরিত ন ফারে। ইয়া তো আঁরার বাংলাদেশত এমন অবস্থা গিয়ে দে, হাফ প্যান্ট ফরি ফরি ফুটবল খেলা হয়। হানে? সে হন যায়, হাফ প্যান্ট ফরি ফুটবল খেলা হানে? আরে হাফ প্যান্ট ফরি যারা ফুটবল খেলা হয়, দুয়া মানুষর অপরাধ। এই হাফ প্যান্ট ফরি ফুটবল খেলা যারা হয়, দুয়া মানুষ গুনার মইধ্যে অংশীদার। এক নম্বর মা বাপ। এক নম্বর মা বাপ। আঁই আঁর ফুয়ারে প্যান্ট কিনিগে দিলাম, এক নম্বর অপরাধ ইবা। দুই নম্বর যে ফইজ্জে তে, আঁই ফইল্লাম কা? Half pant. রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বয়ান ফরমার, ফুরুষর সতর আঁডু অতে নাভি ফইজ্জন্ত। আঁডু অতে, মাতো না, আঁডু অতে নাভি ফইজ্জন্ত ইয়ান ঢাকি রাহন নান ফরজ। তো যারা হাফ প্যান্ট ফরিয়ে, হাফ প্যান্ট যিবা ফরিয়ে, ইবা কি আঁডুর নিচে গেইয়ে নাকি আঁডুর উঅরে? মাতো না, আঁডুর নিচে না আঁডুর উঅরে? আঁডুর উঅরে। তইলে আঁডুর উঅরে যদি ফরিয়ে দে অয়, রসুলে কি হঅর? ইতে উলঙ্গ। রসুলে কি হঅর? হাফ প্যান্ট ফরইয়া, সতর ঢাহইয়া, এবং সতর যিবা ঢাহাইয়ে, যিবা সতর চাইয়ে, দুনোজনর উদ্দি লানত। দুনোজনর উদ্দি লানত। আল মুসবিল, যারা টাকনুর নিচে হঅর ফরিবো, কিয়ামতর দিন আল্লাহ পাক রব্বুল আলামিন বন্দা ইবাল্লা হতা হইতো নয়। যারা টাকনুর নিচে হঅর ফরিবো, কিয়ামতর দিন আল্লাহ পাক রব্বুল আলামিন রহমতর দৃষ্টিতে বন্দা ইবারে চাইতো নয়। যারা টাকনুর নিচে হঅর ফরিবো, কিয়ামতর দিন আল্লাহ পাক রব্বুল আলামিন বন্দা ইবার গুনাহ মাফ গইত্তো নয়। যারা টাকনুর নিচে হঅর ফরিবো, আল্লাহ পাক রব্বুল আলামিন তারে শক্ত আজাব দিবো। 2 নম্বর ওয়াল মান্নান। ওয়াল মান্নান। মান্নান মানে আব্দুল মান্নান নয়। চাইয়ো বার এক্কা মনে ন গরিয়ো। আব্দুল মান্নান জাহান্নামত যাইবল্লা হইদ্দে নয়। ওয়াল মান্নান মানে কি? ওয়াল মান্নান মানে অইলদে কি? উফকার গরি কুড়া দইন্যা। উফকার গরি কুড়া দইন্যা। উফকার গরিয়ো, কুড়া দিয়ো। কিয়ামতর দিন আল্লাহ তোঁয়াল্লা হতা হইতো নয়। হনো বন্দারে উফকার গরিয়ো, হনো মানুষরে উফকার গরিয়ো, কুড়া দিয়ো, কুড়া যদি দিয়ো দে অয়, কিয়ামতর দিন আল্লায় বন্দা ইবাল্লা হতা হইতো নয়, রহমতর দৃষ্টিতে চাইতো নয়, গুনাহ মাফ গইত্তো নয়, শক্ত আজাব দিবো। ওয়াল মান্নান, হনো এক্কান উফকার গরি কুড়া দন। ইয়ার আঁরার দেশর মইধ্যে স্বাভাবিক ইয়ান বেশি। রমজান চললেও, কুডা দিয়ো। ইদ্দিয়া সেমে চিনি দিয়ো, কুডা দিয়ো। রমজানর জাকাতর টিঁয়া দিয়ো, কুডা দিয়ো। হনে গিয়ার উগ্গা ফান হাবাইয়ো, কুডা দিয়ো। হনে গিয়ার উগ্গা চা হাবাইয়ো, কুডা দিয়ো। খোদার কসম গরি হইদ্দে, কিয়ামতর দিন শক্ত আজাব। ওয়াল মান্নান, উফকার গরি কুডা দন। উফকার গরি কুডা দন। আঁরা তো ইয়ানর মইধ্যে বেশি। আঁর লাই দে তার লাই ন মিলিলে, মিল ন অইলে, সঙ্গে সঙ্গে কুডা দি। এই, আঁর লুঙ্গিয়ান লইয়া গেইছে। তাড়াতাড়ি ফোন লেম্মে দিও। এই আঁর লুঙ্গি, এই, ইকে আঁর লুঙ্গিয়ান লইয়া গই। ইতে হদে আঁকে শুন তোর লুঙ্গিয়ানি। আঁকে শুন তোর লুঙ্গিয়ানি। আঁর লুঙ্গি আনি ফাইত্তাম নয়। ইতে কি হইয়ে? লুঙ্গি ন আনিবি? গত বছর ন আনি ইদ্দে 200 টিঁয়া দিয়ে দে। তোর বউল্লা শাড়ি তোল্লা লুঙ্গি হর দিয়ে দে। এ বছর শুয়াইয়ুম। বাজি দিয়ে হল। কি ন আনে দে? অনুমত দিব। কি ন আনে দে? লুঙ্গি হন ন আনে দে? গত বছর যে এক্কান শাড়ি হর, এক্কান লুঙ্গি হর দিল, এনে বছর কুডা দি ফেলাইয়ে। ওয়াল মান্নান, এই ওয়াল মান্নান মানি কুডা দইন্যা। হনো এক্কান মানুষর লাভ গরি কুডা দইন্যা, তাল্লা বলি আজাবে আলিম। 3 নম্বর, ওয়াল মুনাফিকু সিলআতাহু বিল হলফিল কাযিব। যারা মিথ্যা শপথ গরি গরি বেচা বিক্রি গরে, তারাল্লা বলি কিয়ামত দিন আল্লাহ পাক রব্বুল আলামিন হতা হইতো নয়, গুনাহ মাফ গইত্তো নয়, রহমতর দৃষ্টিতে চাইতো নয়। আল্লাহ পাক রব্বুল আলামিন বন্দা ইবারে কি নাম দা আছে, সমস্ত হনো গুনাহ আল্লাহ মাফ গইত্তো নয়, তারা আজাব দিবো। ওয়াল মুনাফিকু সিলআতাহু বিল হলফিল কাযিব। মিথ্যা শপথ গরন। মিথ্যা? মিথ্যা? কিন্নে দে 8 টিঁয়া দি। কিন্নে দে 8 টিঁয়া দি। খোদার কসম গরি হইদ্দে। কিন্নে দে 13 টিঁয়া দি। 2 টিঁয়া লাভ গরি মাত্র 15 টিঁয়া বেচি দি। ওই না বা? মাথা ধরি হইদ্দে, সাম্মদি মসুদ, মৌলভী সাব, মা মিছা হতা হইয়ুম নে, এদিন দাড়ি রাখি, অজ গরি, খোদার কসম গরি হইদ্দে, ইন কিন্নি দে কি নাম দা আছে, 13 টিঁয়া দি, শুধু তুই দে, আর কিয়ারে ন বেচি, শুধু 2 টিঁয়া লাভ গরি দে, 15 টিঁয়া দ, কিন্নে দে 8 টিঁয়া দি, খোদার কসম গরি হইদ্দে, তুই কি নাম দা আছে 8 টিঁয়া দি কিন্নিও, তুই যদি 13 টিঁয়া দি কিন্নিও হইয়ে দে যদি, মিথ্যা কসম হে যদি 15 টিঁয়া দি বেচে দয়, খোদার কসম গরি হইদ্দে, 15 টিঁয়া বেগুন তোল্লা হারাম অই গিয়ে। 15 টিঁয়া বেগুন হারাম। তুই মিথ্যা কসম খাইলে। মিথ্যা কসম হন্নান জায়েজ নাই। আর যত শুন, ব্যবসায়ী অক্কল জানে। ওয়াল মুনাফিকু সিলআতাহু বিল হলফিল কাযিব। মিথ্যা কসম হাইয়েরে বেচা বিক্রি গরন, ইয়ান অইলদে কি নাজায়েজ, হারাম। আর উগ্গা মসলা, বিক্রিত মাল ফেরত নেওয়া হয় না। বিক্রিত মাল ফেরত নেওয়া হয় না। বউসারর মইধ্যে বউত কি আর বউসারর মইধ্যে লেহা থাকে। বিক্রিত মাল ফেরত লঅন্নান লইত ফারিবো নাকি লইত ন ফারিবো? শরীয়তে কি হঅর? শরীয়তে হঅর দে কি বিক্রিত মাল ফেরত লওয়া ফরিবো। যদি ব্যবহার ন অয় দে অয়, কি ন অয় দে অয়? সম্মানিত এলাকাবাসীর প্রতি আঁই অনুরোধ গরিয়ুম, আঁরার চেয়ারম্যান মহোদয় মাহফিলর মইধ্যে তশরিফ আনের, অনরা যারা দোয়ানে ঘাটে ঘরর মইধ্যে বই থাইক্কন, অনরা প্যান্ডেলর মইধ্যে আইজন গই। বিক্রিত মাল ফেরত, যদি ব্যবহার ন অয় দে অয়, মাল ইয়ান ফেরত লওয়া ফরিবো। মাল কি লওয়া ফরিবো? ফেরত লওয়া ফরিবো। আঁই এক জোড়া জুতা কিন্নি, আঁর ফোয়ার লাই। ঘরত আনি দেহি দে, জুতা সুডো ঠেং ডঁর। জুতা সুডো ঠেং ডঁর। এহন গরিয়ুম কি? ইনাত্তু ফেরত দিয়া ন ফরিবো? হ্যাঁ? ফিরত অবশ্যই দিয়া ফরিবো, সদরত অবশ্যই ফিরত লোয়া ফরিবো। সদরত অবশ্যই কি লোয়া ফরিবো? ফিরত লোয়া ফরিবো। হযরত আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু ইসলামর ফথম খলিফা। হযরত আবু বকর সিদ্দিক ইসলামর, আবু বকর সিদ্দিক ইসলামর ফথম খলিফা। জন্নতি নে জাহান্নামি? জন্নতি নে জাহান্নামি? জন্নতি। হযরত আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু ইসলামর ফথম খলিফা। জান্নাতত যাইবো দে ইয়ান আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম দুনিয়াত থাইকতে সার্টিফিকেট দি ফেলাইয়ে। আবু বকর ফিল জান্নাহ, আবু বকর জান্নাতি। হযরত আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহুর দোয়ান আছিল, হঅরর দোয়ান। কিয়র দোয়ান? হঅরর দোয়ান। ইক্কা খিয়াল গরো। কিয়র দোয়ান? হঅরর দোয়ান। এক্কান দোয়ান খুইল্লে, দোয়ান যেত্তে খুইল্লে, হঠাৎ গরি সাহাবি উগ্গা আইয়েরে এক্কান হঅর কিন্নে। সাহাবি উগ্গা আইয়েরে যঅনর ফরে, বউ ফোয়ারে ডাহনর ফরে সেদ্দে হঅরগান ন হাডে, হঅরগান ন হাডে, ন হাডে যেত্তে সাহাবি ইবায় হঅর ইয়ান লইয়েরে আবার আবু বকর সিদ্দিকর দোয়ানর মইধ্যে আইস্যে। আইয়েরে হঅদ্দে, আবু বকর, কিছুক্ষণ আগে যে আঁই তোঁয়াত্তুন হঅরগান কিন্নি, হঅর ইয়ান আঁত্তুন ন হাডে, ফছন্দ ন অর। ধরো, তোঁয়ার হঅরগান তুঁই ফিরত লঅ, আঁর টিঁয়ান আঁরে ফিরত দঅ। আঁর টিঁয়ান আঁরে ফিরত দঅ। আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু ক্যাশত্তুন 10 টিঁয়া লই সাহাবি ইবারে দি ফেলাইয়ে, হঅরগান লই ফেলাইয়ে, হঅরগান ভাঁজ গরি থাকত রাহি আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু দোয়ান্নান তালা মারি দি মসজিদে নববীর মইধ্যে যাই হাঁদা শুরু। মসজিদে নববীত যাই হাঁদা শুরু। মসজিদে নববীত যেত্তে যাইয়েরে হাঁদের, তো সাহাবায়ে কেরাম রাদিয়াল্লাহু তাআলা আনহুম আজমাইন মসজিদে নববীত যাইয়েরে হঅদ্দে, আবু বকর, তুঁই এনগরি হাঁইন্দে কা লাইগ্যো? তুঁই কি তোঁয়ার মা মরি গিয়ে নে? কি বাপ মরি গিয়ে নে? কি আত্মীয় স্বজন মরি গিয়ে নে? তুঁই হাঁইন্দে কা লাইগ্যো? ও দুনিয়ার মুসলমান ভাই বন্ধু অল, মুরব্বি অল, আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু ইসলামর ফথম খলিফা, জান্নাতত যাইবো দে ইয়ান আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম দুনিয়াত থাইকতে ডিক্লার দি ফেলাইয়ে। এন্ডিল্লা সাহাবি মসজিদে নববীত যাইয়েরে জার জার যেত্তে হাঁদের, সাহাবায়ে কেরাম ফুছার লঅনর সাথে সাথে আবু বকর সিদ্দিকে হঅদ্দে কি, আঁই আঁর মা মরি গিয়ে দে হাঁদিদ্দে নয়, আঁই আঁর বাপ মারা গিয়ে দে হাঁদিদ্দে নয়, আঁই আঁর আত্মীয় স্বজন মারা গিয়ে দে হাঁদিদ্দে নয়। কিছুক্ষণ আগদ্দি উগ্গা সাহাবি আঁত্তুন এক্কান হঅর কিন্নে, হঅরগান কিননর ফরে হঅর ইয়ান লইয়েরে সাহাবি ইবায় বাড়িত গেইয়ই। আবার কিছুক্ষণ বাদে আইয়েরে হঅরগান ন হাডে দে, আঁরে হঅরগান ফিরত দিয়ে, 10 টিঁয়া দিয়েরে আঁত্তুন হঅর কিন্নে দে, টিঁয়া উন আঁই ফিরত দি ফেলাই, হঅরগান আঁরে ফিরত দি ফেলাইয়ে, ইতাল্লাই আঁত্তুন হাঁদানি আইয়ের দে। সাহাবায়ে কেরাম হঅদ্দে, হাঁদিবার কি বিষয়? তুঁই হঅর লই ফেলাইয়ো, ইবারে 10 টিঁয়া দি ফেলাইয়ো। আর তো এডে হাঁদিবার কি বিষয়? কিল্লাই হাঁদর তুঁই? হাঁদিত ফাইত্তো, হঁত্তে? 10 টিঁয়া লই ফেলাইয়ে, হঅরগান জমা ন দে। তইলে এত্তে গুনা দিয়ে দে হার? ইন ওয়াজ ন বুঝর ফাল্লা। সদরর গুনা ন অইতো নে? হাঁদিত ফাইত্তো, ইয়া তো সদরে 10 টিঁয়া উন ফিরত দি ফেলাইয়ে, আবু বকর সিদ্দিকে 10 টিঁয়া ফিরত দি ফেলাইয়ে, সাহাবি ইবায় হঅরগান ফিরত দি ফেলাইয়ে। হাঁদিবার কি বিষয়? ও দুনিয়ার মুসলমান ভাই বন্ধু অল, মুরব্বি অল, আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু হঅদ্দে কি, ও আল্লাহর রসুলর সাহাবায়ে কেরাম অল, আঁই হাঁদিদ্দে হনো এতাল্লা নয়, 10 টিঁয়া দি ফেলাই দে, হঅরগান ফিরত লই দে হাঁদিদ্দে নয়। হালিয়া কিয়ামতর ময়দানর মইধ্যে আল্লাহ পাক রব্বুল আলামিন যদি ফুছার লদে, আবু বকর সিদ্দিক, আঁই তোঁয়ারে তো 63 বছর হায়াত দিলাম, 63 বছর হায়াতর মইধ্যে তুঁই আঁল্লা কি আমল আইন্যো, আমল্লিন আঁরে দঅ। আঁই আবু বকর সিদ্দিকে যদি 63 বছরর হায়াত, যদি হায়াতর আমল্লিন যদি আল্লাহরে দঅনর ফরে, আল্লায় যদি হঅদ্দে, আবু বকর, তোঁয়ার 63 বছরর হায়াতর আমল আঁত্তুন ফছন্দ ন অয়, তোঁয়ার আমল্লিন তুই ফিরত ল, আঁর নিয়ামত্তিন আঁরে ফিরত দ। আল্লাহ পাক রব্বুল আলামিন যদি এন্ডিল্লা হইলে আঁই আবু বকর কি জুয়াব দিয়ুম? জুয়াব ইয়ান তুয়াই ন ফাইদ্দে, আঁত্তুন এনগরি হাঁদানি আইয়েদ্দে, সুবহানাল্লাহ। هر که ترسد از حق و تقوا گزید، هر که ترسد از حق و تقوا گزید، ترک سودای جن و انس و هر که دید. আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু কেনগরি আল্লাহরে ডরাইয়্যে দে হন চাই? ফিরত লইয়্যে নে? না হাডে দে, ফিরত লইয়্যে নে? ইয়ো আঁরাত্তুন ছোড বড় যদি এন্ডিল্লা অদ্দে অয়, যদি বেবহার ন অদ্দে অয়, বেবহার গরন ছাড়া হনো জিনিস যদি সদররে ফিরত দিলে, সদরত্তুন বাধ্যতামূলক ফিরত লওয়া ফরিবো। হ্যাঁ, 3-4 দিন বেবহার গরি, ছিঁড়ি মারি, আল্লাহর নাম লই ফুটফাট গরি ফেলাই, তারফর যাই সদররে যদি হদ্দে অয়, ও সদর সাব, যদি আঁত্তু ছোড অইয়্যে, ইন ফিরত ল। ইবা নয়। ইবা নয়। মিথ্যা কসম হাইয়েরে, মিথ্যা কসম হাইয়েরে ব্যবসা গরন, ইয়ান হারাম, ইয়ানল্লা বুলি আল্লাহ পাক রব্বুল আলামিন কিয়ামতর ময়দানর মইধ্যে শক্ত আযাব দিবো। ইয়ানর দ্বারাই অইলদে কি আল্লাহ পাক রব্বুল আলামিন বন্দা ইবারে রহমতর দৃষ্টিতে চাইতো নয়, ইয়ানর দ্বারাই গুনাহ মাফ গইত্তো নয়, ইয়ানর দ্বারাই আযাব দিবো, হতা ন হইবো। ইয়ান আল্লাহ পাক রব্বুল আলামিন আঁরারে এসব জিনিস ইনত্তুন বেগ্গুনরে বাঁচি তাইবাল্লা তৌফিক দান গরুক, আমিন হন। ব্যবসায়ী মানুষ জাকাত দিয়া ফরে। ব্যবসায়ী অলত্তুন কি দিয়া ফরে? জাকাত দিয়া ফরে। জাকাত যেন্ডিল্লা ধনী মানুষল্লাই ফরজ, এন্ডিল্লা ব্যবসায়ী মানুষল্লাই জাকাত ফরজ। ধনীল্লাই যেন্ডিল্লা জাকাত ফরজ, ব্যবসায়ী সদর মানুষল্লাই জাকাত ফরজ। আঁরা তো জাকাত দি। যেমন, ঘর অইয়্যে এক্কান, ঘর অইয়্যে, ন মাতর, ঘর অইয়্যে, বেই আছে দে চাইরগুয়া, দুয়ান চাইরজন, চাইরজনত্তুন চাইর মাথা। দুয়ান চাইরজনত্তুন আছে, কিন্তু এক এক ভাইয়ল্লা হনো সম্পর্ক নাই ব্যবসার লাইনত। হ্যাঁ, ডেকচি উগ্গুয়া কিন্তু। কি? ডেকচি উগ্গুয়া। বেগ্গুন আইয়েরে হানা হাদে এক ডেকচিত্তুন, কিন্তু ব্যবসার ক্ষেত্রে যাইয়েরে বেগ্গুন কি? ভিন্ন। আঁরা গরি কি? আঁরা জাকাত দি। আঁরা জাকাত দি আতে তুলা। এক ভাইয়ে দিলে আরেক ভাইয়ে ন দি। ও, আঁর বদ্দা দেত্তো। কিন্তু আঁর বদ্দা দেত্তো হদ্দে নিজত্তুও জাকাত ফরজ অইয়্যে। নিজত্তুও কি ফরজ অইয়্যে? জাকাত ফরজ অইয়্যে হইতো ন ফারিতে। ইতে হদ্দে আঁর বদ্দা দেত্তো। আঁর হাক্কুয়া দেত্তো। আঁর ছোড ভাইয়ে দেত্তো। এই আঁর ছোড ভাইয়ে দেত্তো হইয়েরে ইক্কা গেইয়্যই, ইতার গুনিতে তা গেইয়্যই। তইলে বুঝা গেল দে কি? নিজর জাকাত নিজে হাইয়্যে। ন বুঝন বললা? নিজর জাকাত নিজে হাইয়্যে। জাকাত হইন্না দুডইল্লা? জাকাত হইন্না হডইল্লা? দুডইল্লা। উগ্গুয়া অইলদে কি? আক্কু, বেশি হষ্টত আছি। এ বছর কিছু জাকাতর টিয়া দিয়ো না। কিছু জাকাতর টিয়া দিয়ো না। বেশি হষ্টত আছি। জাকাতর টিয়া দিয়ো। ও ধর ল, 500 টিয়া দিয়ে। ইবা জাকাত হাইয়্যে না হায়? ন মাতর উয়া। জাকাত হাইয়্যে নাকি ন হায়? হাইয়্যে। আর উগ্গুয়া অইলদে কি অভদ্রভাবে জাকাত হইন্না। জাকাত দিয়া ফরিবো দে 1 লাখ। জাকাত দিয়া ফরিবো দে হদুন? 1 লাখ টিয়া জাকাত দিয়া ফরিবো। 1 লাখ টিয়াত্তুন এন আল্লার নাম ধরি একদিন শহরত্তুন গাড়ি এক্কান লই আই। ওরে বাপ রে বাপ, শাড়ি হঅর দেদ্দে, লুঙ্গি হঅর দেদ্দে। এনে যারে ফাই তারে শুধু দেদ্দে টিয়া। 50 টিয়া, 100 টিয়া, 50 টিয়া, 100 টিয়া দিতে দিতে দিনভর টিয়া দিয়ে দিতে। দিনভর বেগ্গিন 2 টিক্কা, 50 টিক্কা, 100 টিক্কা শুধু দিয়া আছে দিনভর। দিতে দিতে সকাল অইতে সন্ধ্যা পর্যন্ত দিয়ে। গনি চাদ্দে 50,000 টিয়া দিয়ে দে। জাকাত আইস্যে দে হদুন? 1 লাখ। দিয়ে দে হদুন? 50,000। তো আর 50,000 নিজে না হায়? তইলে ইবা অইলদে হন সিস্টেম হাইয়্যে দে? উগ্গুয়া অইলদে কি, আক্কু আঁরে জাকাত দিস। ইয়ো উগ্গুয়া হইন্না। ইয়ে ভদ্রভাবে হাইয়্যে। আর উগ্গুয়া অভদ্রভাবে, ইবা হন্ডিল্লা, নিজর জাকাত নিজে হাইয়্যে। 1 লাখ টিয়া জাকাত আইস্যে দে, তুই 50,000 টিয়া দিয়ে, আর 50,000 টিয়া ন দে। তইলে আর 50,000 টিয়া ন দে মানি নিজে হাইয়্যে। তইলে নিজে জাকাত হোর, নিজর ঢেইক্কা জাকাত হইন্না এডে হনিক্কা নাই। আহাল্লাল্লাহুল বাইআ, আল্লাহ ব্যবসারে হালাল গরি গিয়ে, ব্যবসা হালাল হঁত্তে ব্যবসার মধ্যে সততা থাকা ফরিবো। ব্যবসা হালাল হঁত্তে ব্যবসার মধ্যে আমানতদারি থাকা ফরিবো। ব্যবসা হালাল হঁত্তে ব্যবসার মধ্যে অইলে কি মিথ্যা কসম হা ন যাইবো। ইন যদি বেগিন ফা গেলে, আহাল্লাল্লাহুল বাইআ, ব্যবসা হালাল। এন্ডিল্লা ব্যবসায়ী ব্যক্তি হার ফরে? নবী অক্কলর ফরে জান্নাতত যাইবো, শহীদ অক্কলর ফরে জান্নাতত যাইবো, নেককার অক্কলর ফরে জান্নাতত যাইবো এবং শুহাদায়ে কেরাম অক্কলর ফরে জান্নাতত যাইবো। ওয়া হাররামার রিবা। ওয়া হাররামার রিবা। সুদ হারাম। সুদ হারাম। কিয়ামত ফইজ্জন্ত বলে সুদ। ন মাতর উয়া। কিয়ামত ফইজ্জন্ত বলে সুদ হারাম। সুদরে হনিক্কা হালাল গরিত ফারিবো না? হ্যাঁ? উগ্গা মসলা জানন। এক্কান জিনিস হারাম। আঁই ইয়ান গরির হারাম দে জানি, বিশ্বাস গরি হারাম। মানুষ কাফের অইতো নয়। মানুষ কি অইতো নয়? কাফের অইতো নয়। যেমন, আঁই সুদ হেই। ও মৌলভী সাব, এন সুদ কা হঅ? কেন গরি গিয়ো? হারাম ন নি? ও হারাম দে জানি, কেন গরি গিয়ো? হেদ্দে এরি কেন গরি গিয়ো? হারাম দে ইয়ান জানে, তারফরেও হাই। মানুষ ফাসেক অইবো দে, কিন্তু কি ন অইবো? কাফের ন অইবো। কি ন অইবো? ন মাতর উয়া। কি ন অইবো? কাফের ন অইবো। কিয়া? ইতে হারাম দে ইয়ান বিশ্বাস গরি দে। আর উগ্গা মানুষ সুদ ন হাই। কি ন হাই? সুদ ন হাই, কিন্তু সুদরে হালাল বুঝে। সুদরে হালাল বুঝে। সঙ্গে সঙ্গে ইতে কাফের অই গিয়ে। কিয়া? আল্লায় গরি গিয়ে দে হারাম, ইয়ান আঁই হালাল যদি বুঝি দে অই, সঙ্গে সঙ্গে কাফের। আল্লায় হারাম গরি গিয়ে, হারাম ইয়ান বিশ্বাস গরি, হেদ্দে এরি গুনাহ অইবো দে, কিন্তু মানুষ কাফের অইতো নয়। কিন্তু হনিক্কা সুদ হারাম দে ইয়ান বিশ্বাস ন গরে, হালাল মনে গরে, কিন্তু ন হাইয়ো, মানুষ সঙ্গে সঙ্গে কাফের অই যাইবো। ওয়া হাররামার রিবা, আল্লায় সুদরে কি গরি গিয়ে? হারাম গরি গিয়ে। সুদর মাহাজন, হয়েকগুয়া হাদিস হুনন, তারপর শেষ গরি দিয়ুম। সুদর উগ্গুয়া টিঁয়া। কিয়র? সুদর উগ্গুয়া টিঁয়া। দেরহামু রিবান। দেরহামু রিবান, সুদর উগ্গুয়া টিঁয়া। ইয়াকুলুহুর রজুলু, যে মানুষে হেইয়ে, ওয়া হুয়া ইয়ালামু, ইতে জানে দে ইবা সুদর টিঁয়া দে ইয়ান। সুদর, হন না, সুদর উগ্গুয়া টিঁয়া, দেরহামু রিবান, ইয়াকুলুহুর রজুলু, ওয়া হুয়া ইয়ালামু, আশাদ্দু মিন 36 জানিয়া। আল্লার রসুলে হাদিসর মধ্যে বয়ান ফরমার, সুদর উগ্গুয়া টিঁয়া, যে মানুষে হেইয়ে, সুদর টিঁয়া দে ইয়ান ইতে জানে, সুদর টিঁয়া দে ইয়ান, সুদর টিঁয়া দে ইয়ান জানে, জাননর ফরও সুদর উগ্গুয়া টিঁয়া হেইয়ে, আল্লার রসুলে বয়ান ফরমার দে কি? আশাদ্দু মিন 36 জানিয়াতান, 36 বার নিজর মাল্লা জেনা গইল্লে যে অফরাধ, তার চাইয়ে বেশি অফরাধ এক টিঁয়া সুদ হেইয়ে ইয়ান অফরাধ। নাউজুবিল্লাহ। তইলে দেরহামু রিবান, সুদর উগ্গুয়া টিঁয়া। ইয়াকুলুহুর রজুলু, যে মানুষে হেইয়ে, ওয়া হুয়া ইয়ালামু, জানে সুদর টিঁয়া দে ইয়ান, হন্ডিল্লা গুনাহ, হন্ডিল্লা শাস্তি, হন্ডিল্লা ফাপ। আশাদ্দু মিন 36 জানিয়াতান, নিজর মাল্লাই 36 বার জেনা গইল্লে, অবৈধ হাজ গইল্লে যে গুনাহ, তার চাইয়ে বেশি গুনাহ সুদর উগ্গুয়া টিঁয়া হন না। ও সুদখুর অল, মাল্লা জেনা গরিবি নি? মাল্লা জেনা গরিবি নি বেডা? বাঁশন এক্কান লই বটগাছ তলা বই মাগ্গো সিনে। সুদ কেন হঅ? সুদ কেন হঅ? ডেডি তিন ফথর মাথাত যাইয়েরে এক্কান বাঁশন লই বই থাকবো সিনে। বউত টিঁয়া তো ফেবি। সুদ কেন হাইতে মনে হয়? আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আরেক হাদিসর মধ্যে বয়ান ফরমার, আর রিবা 70 জুজআ, সুদর মধ্যে 70 গান গুনাহ। সুদর মধ্যে, আর রিবা 70 জুজআ, সুদর মধ্যে 70 গান গুনাহ। আইসারুহা আন ইয়ানকিহার রজুলু উম্মা, সুদর মইধ্যে 70গান গুনাহ, 70 নম্বরর গুনাহ যিয়ান আছে, ইয়ান হত বড়, ইয়ার আগে এক্কান হতা হই। সুদর মইধ্যে 70গান এস্তর, 70গান গুনাহ। ফথমমান বেশি ডঁর, দুই নম্বরগান আরেক্কা ছোড, তিন নম্বরগান আরেক্কা ছোড, চাইর নম্বরগান আরেক্কা ছোড, 70 নম্বর ইয়ান এক্কেবারে ছোড ন অইবো? হ্যাঁ? আচ্ছা, 1 নম্বরগান বেশি ডঁর, দুই নম্বরগান আরেক্কানা গরি ছোড, তিন নম্বরগান আরেক্কানা ছোড। এন গইত্তে গইত্তে 70 নম্বর যিয়ান আছে ইয়ান এক্কেবারে ছোড ন অইবো? রসুলে হাদিসর মইধ্যে হঅদ্দে কি? হঅদ্দে সুদর মইধ্যে 70গান গুনাহ, 70গান এস্তর, 70গান অংশ। 70 নম্বর গুনাহ যিয়ান আছে ইয়ান অইলদে নিজর মাল্লা জেনা গরন। الربا سبعون جزءا، أيسرها أن ينكح الرجل أمه। উম্মান অত্ত মা, নিজর মাল্লাই 70 নম্বর গুনাহ ইয়ান অইলদে নিজর মাল্লা জেনা গরন। ও বাফঅল, 70 নম্বর গুনাহ যদি নিজর মাল্লা জেনা অদ্দে অয়, 1 নম্বরগান হত বড় অইবো আল্লায় জানে। 1 নম্বরগান হত বড় অইবো আল্লায় জানে। الربا سبعون جزءا، أيسرها أن ينكح الرجل أمه। সুদর মইধ্যে 70গান গুনাহ। 70 নম্বর গুনাহ যিয়ান আছে, ইয়ান নিজর মাল্লা জেনা গরন। সুদর মইধ্যে চাইরজন অফরাধ, চাইরজন অফরাধী। সুদর মইধ্যে 1 নম্বর সুদ দইন্যা, 1 নম্বর সুদ দইন্যা, 2 নম্বর সুদ লইন্যা, সুদ লইন্যা, 3 নম্বর সুদর সাক্ষী বনিন্যা, সুদর সাক্ষী বনিন্যা, 4 নম্বর সুদর ডাইরেক্টর লেহইন্যা। আঁই সুদ দিয়ি একজনরে, ইতে সুদ লইয়্যে, আরেকজন সাক্ষী, আরেকজন লেইক্কে। চাইরজন সমান অফরাধী। قال رسول الله صلى الله عليه وسلم، لعن رسول الله صلى الله عليه وسلم آكل الربا وموكله وشاهديه وكاتبه وقال هم سواء। সুদর মইধ্যে সুদ দইন্যা অফরাধী, সুদ লইন্যা অফরাধী, সুদর সাক্ষী বনিন্যা অফরাধী, সুদর ডাইরেক্টর লেহইন্যা সমান অফরাধী। চাইরজনর উদ্দি লানত, লানত মানি অভিশাপ, অভিশাপ মানি কি? যেডে আল্লার রসুলে অভিশাপ দিয়ে, ইবা বাঁচিবার হনো ফথ নাই। আল্লাহ পাক রব্বুল আলামিন সুদ আঁরার দেশর মইধ্যে বেশি। ও বাপ, হুজুর, সুদ ন হাই কি হাইতাম? ব্যবসা গরিত ফারিন নে? ব্যবসা গরিত ফারিন নে? কেন ব্যবসা গরিত ফারিন না মানি? রিজিকর মালিক হন? ন মাতর দে, রিজিকর মালিক হন? রিজিকর মালিক আল্লাহ। আল্লাহ পাক রব্বুল আলামিন রিজিকর দায়িত্ব লইয়্যে, রিজিকর মালিক রাজ্জাক, রিজিক আল্লাহর ফক্ষত্তুন আইবো, অটোমেটিক অনর যদি রিজিক যদি থাহদ্দে অয়, যেন্ডিল্লা রিজিক থাহে, এন্ডিল্লা অনর হামাহাই অনর হাঁছে হানে আই ফৌঁছিবো, অনত্তুন টেনশন গরন হনো দরকার নাই। وما من دابة في الأرض إلا على الله رزقها। আল্লাহ পাক রব্বুল আলামিন বয়ান ফরমার কুরআন শরীফর মইধ্যে, মানুষ এবং যত জন্তু অক্কল আছে, মখলুকাত আছে, যুনর হানার দায়িত্ব, রিজিকর আছে, ইন বেগ্গিন রিজিকর দায়িত্ব একমাত্র রিজিকর আল্লাহর আতত, আল্লায় ব্যবস্থা গরিবো। অতএব সুদ হাইয়েরে বাজি, হবরত যাই হনো লাভ নাই। আঁই এডে সুদ হাইলাম। এডে কি হাইলাম? মাতন না। আঁই এডে কি হাইলাম? সুদ হাইলাম। হবরত যাইয়েরে ফিডা হাইলাম। হবরত যাইয়েরে। আঁই আঁর ফোয়া সোয়ালর লাই সুদর টিঁয়া জোগাড় গরি দোয়ান বাঁধি দি গেলাম গই। সিএনজি দি, রোডত দিয়েরে গেলাম গই। আল্লাহর নাম ধরি, আঁই হবরত গেই গই, ইন ফোয়া অক্কলে ভোগ গরের, ইন দুনিয়ার মইধ্যে ফোয়ায়ে ভোগ গরের, হবরর মইধ্যে আঁত্তু ফিডা হা ফরের। হবরর মইধ্যে আঁত্তুন? ও বাপ, সুদ কেনে হাইতে মনে হয়? সুদ কেনে হাইতে মনে হয়? আল্লাহর ওয়াস্তে ফোয়া হিসাবে অনুরোধ গইজ্জুম, ভাই হিসাবে অনুরোধ গইজ্জুম, সুদর যারা সুদল্লাই জড়িত, আজিয়া দে তওবা গরন, আজিয়া দে তওবা গরন, আজিয়া দে তওবা গরন। ইবা মেরাজর মাস, রজব মাস, আজিয়া রজব মাসর 27 তারিখ, মেরাজ, আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মেরাজত গেইয়ে দে এডে, জাহান্নাম পরিদর্শন গরি, জাহান্নাম কি গরি? জাহান্নাম পরিদর্শন গরি। আর জাহান্নামত যাইয়েরে দেহের দে, উগ্গা মানুষ রক্ত সাগরর মইধ্যে আঁচুরের। হডে? রক্ত সাগরর মইধ্যে আঁচুরের। আর উগ্গা মানুষ সাগরর হাঁচার মইধ্যে ফাত্তর হদুন লই তিয়াই রাইক্কে। ইবা আঁচুরি আঁচুরি যেত্তে সাগরর হাঁচার মইধ্যে আইতো চাই, হাঁচাত তিয়াই থাইক্কে দে মানুষ ইবায় ফাত্তর মারি মানুষ ইবারে আবার সাগরর মইধ্যেদি লই যাগই। সাগরর মইধ্যেদি লই যাগই। তো জিব্রাইলে, আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হযরত জিব্রাইল আলাইহিস সালাম ফুছার লদ্দে, "ও ভাই জিব্রাইল, উন হন? রক্ত সাগরর মইধ্যে আঁচুরের, হাঁচার মইধ্যে তিয়াই থাইক্কে দে ইবা ফাত্তর মাইল্লে ইবা মাঝে যাগই, উন হন?" জিব্রাইলে হদ্দে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, উন অইলদে কি অনর উম্মত। কিয়ামত ফইয্যন্ত শাস্তি ভুগত থাকা ফরিবো, শাস্তি ফাইত থাকা ফরিবো। ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, উন অইলদে অনর উম্মত। অনর উম্মতর মইধ্যে কিছু মানুষ সুদর লেনদেন গইত্তো, সুদ হাইতো, ইতারার শাস্তি কিয়ামত ফইয্যন্ত এই রক্ত সাগরর মইধ্যে আঁচুরাত দিয়েরে কিয়ামত ফইয্যন্ত আঁচুরাত থাকিবো। হবরত যদি ফিডা হাইতো মনে চায় দে অয়, হবরত শুধু 1 টিঁয়া বেশি হা ফইত্তো নয়, 1 টিঁয়া জানিয়েরে হাইয়ে দে, ইতে জেনা গরি, জেনার গুনাত্তু বারা বড় মারাত্মক গুনা। তেল্লাই অনুরোধ গরিয়ুম, রিজিকর মালিক রাজ্জাক, ব্যবসা গরো। আহাল্লাল্লাহুল বাইআ, আল্লাহ ব্যবসারে হালাল গরি, ব্যবসা গরো। সততার সহিত ব্যবসা গরো। সততার সহিত যদি ব্যবসা গরি দে অয়, এবে অল্প পুঁজি হোক, অল্প পুঁজি হোক, আর কেনগরি হইলে, কেনগরি বুঝাইলে অনরা বুঝিবান, এসব গুনাত্তুন বাঁচি থাইবান, আঁত্তুন বুঝন নইর বাদে। যদি হন দে অয়, ও সুদিঅল, যারা সুদ হায়, তারা যদি হয় দে অয়, "হুজুর, আঁর সুদ হানা ছাড়ি দিয়ুম, যদি আঁর ঠেঙর মইধ্যে ঠেং ধরি হোয়া ফরিবো, আত ধরি হোয়া ফরিবো, মাথা ধরি হোয়া ফরিবো, খোদার কসম গরি হইদ্দে, এদুগুন আলেম ওলামার সামনে সাক্ষী গরি হইর, আঁই এই এসব সুদি ইবার ঠেং ধরিবাল্লা প্রস্তুত আছি, আত ধরিবাল্লা প্রস্তুত আছি, আল্লার ওয়াস্তে সুদর হাজ হারবার বন্ধ গরি দিও, সুদর হাজ হারবার বন্ধ গরি দিও।" সুদ যদি হাই দে অয়, নিজে কি নাম দে আছে হবরর মইধ্যে ফিডা হাইবান, ফোয়া ছঅরে শান্তি ভোগ গরিবো। হযরত জকরিয়া সাব রহমতুল্লাহ আলাইহি ফজাইলে হজ ও কিতাব লেইক্কে। ফজাইলে হজ, এই ফজাইলে হজ কিতাবর মইধ্যে এক্কান ঘটনা লেইক্কে। কি ঘটনা? উগ্গা মানুষ হজ গইত্তে গেইয়ে। নিজর ফোয়ারে লই কি গইত্তে গেইয়ে? এই কে, নিজর ফোয়ারে লই কি গইত্তে গেইয়ে? হজ গইত্তে গেইয়ে। মানুষর ঘর অইলদে ইরাক। মানুষর ঘর ইরাক, ইরাক। বাফ ফুত হজ গরিবাল্লা বুলি ইরাকত্তুন বাইর অইয়ে। যেতে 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 অদ্দক গেইয়ে, হঠাৎ গরি বাফত্তুন 104 ডিগ্রি গা জ্বর উডি গেইয়ে। 104 ডিগ্রি গা জ্বর উডি গেইয়ে। হঠাৎ যেত্তে 104 ডিগ্রি গা জ্বর উডি গেইয়ে, ফোয়ায়ে টুকটাক কিছু চিকিৎসা গরি, গম ন। হঠাৎ গরি 3 দিন বাদে বাফ মারা গেইয়ে। 3 দিন বাদে বাফ মারা গেইয়ে। আচ্ছা, এক তো মুসাফের অবস্থাত, আরো ফথত, ঘরত নয় ফথত, বাফ যে মারা গেইয়ে, ফোয়া হন অবস্থার মইধ্যে থাকিবো? বেশি টেনশন ন? হেনতে হেনতে বাফ মারা যাওয়ানোর সাথে সাথে ফোয়া ইবা হেনতে হেনতে বলে, বাফ যেত্তে মারা গেইয়ে, ফোয়াত্তু বলে এক্কান রুমাল আছিল। রুমাল্লান ফোয়ার বাফর মাথার উঅরদি, গার উঅরদি জাফাই দিয়ে। গার উঅরদি জাফাই দিয়ে। জাফাই দেওয়ানোর সাথে সাথে 5 মিনিট বাদে দেহের দে কি বাফর চেয়ারান শুয়রর চেয়ারা অই গেইয়ে। কি চেয়ারা? শুয়রর চেয়ারা, শুয়র, শুয়র। শুয়র চিনন না? শুয়রর চেয়ারা অই গেইয়ে। এহন বাফর চেয়ারান যেত্তে শুয়রর চেয়ারা অই গেইয়ে, ফোয়া ইবাত্তুন ডরাই গেইয়ে। হায় রে, এহন কেন অইবো দে? রুমাল ইয়ান বলে জাফি দি রাইক্কে। রুমাল্লান যেত্তে চাপা দি দেইক্যে, হেইন্দে হেইন্দে বলে, হায় রে, এক তো ফথত মারা গেইয়্যে, আরো হজ গইত্তে যাইদ্দে এডে, আঁই আঁর বাফর লাশান কেনগরি দফন গইজ্জুম? ইবা তো শুয়োর অই গিয়ই, শুয়োর ইবারে হনে ধরিয়েরে গোসল দিবো, হনে ধরি জানাজা ফরাইবো, হনে ধরিয়েরে কফন দিবো, হনে ধরিয়েরে কবরত দিবো। টেনশনে ইবা হেইন্দে হেইন্দে ফোয়া ইবা ইয়ান মইধ্যে বলে ঘুম আই গিয়ই। কিয়া গিয়ই? ন মাতর, কিয়া গিয়ই? ঘুম আই গিয়ই। ঘুম যেত্তে আই গিয়ই, স্বপ্নর মইধ্যে দেহেদ্দে আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। সুবহানাল্লাহ। হ্যাঁ? আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম স্বপ্নর মইধ্যে দেহেদ্দে। আইয়েরে রুমাল্লান আলগাইয়্যে। রুমাল্লান আলগাইয়্যে। রুমাল্লান আলগানর ফরে আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মাথা চেহারা মুবারকর মইধ্যে আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম চেহারা মুবারকর মইধ্যে আত্তান বলে বোয়ালাই দিয়ে। আত্তান মাজি দেওয়ানর সাথে সাথে চেহারান বলে নূরে আলোকিত অই গিয়ই। সুবহানাল্লাহ। চেহারাগান যেত্তে আলোকিত অই গিয়ই, হঠাৎ গরি যারগই। চেহারা যেত্তে সুন্দর অই গিয়ই, স্বপ্নর মইধ্যে মানুষ ইবা হঅদ্দে, হায় রে, এই মানুষ হন, আঁরে এত বড় এক্কান উফকার গইজ্জে দে, এই মানুষ হন? যাইয়েরে বলে ফুছার লইয়্যে, অনে হন, আঁই তো অনরে ন চিনি, অনে হন, অনে যে এত বড় এক্কান উফকার গইল্লান, আঁর বাফ্ফা যে ফথর মইধ্যে মারা গিয়্যে, আঁর বাফ্ফা যে শুয়োরর চেহারা অই গিয়ই, অনে যে এক্কান এত বড় উফকার গইল্লান, অনে হন, অনর ফরিচয় ন দিবান নে? ও দুনিয়ার মুসলমান ভাই বন্ধু অল মুরব্বি অল, স্বপ্নর মইধ্যে আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফোয়া ইবারে হঅদ্দে কি, ও ফোয়া, তুঁই আঁরে ন চিনো নিকি? আঁর নাম তো কলমার মইধ্যে আছে, আঁর নাম তো অইলদে কি একামতর মইধ্যে আছে, আঁর নাম তো অইলদে কি আজানর মইধ্যে আছে, আঁর নাম তো নামাজর মইধ্যে আছে। کلمہ میں، نمازوں میں، اقامت میں، اذاں میں، کلمہ میں، نمازوں میں، اقامت میں، اذاں میں، ہے نام الٰہی سے ملا نام محمد، ہے نام الٰہی سے ملا نام محمد۔ তুঁই আঁরে ন চিনো? আঁর নাম দে মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এই ফরিচয় দঅনর সাথে সাথে ফোয়া ইবা হঅদ্দে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, অনে কেনে টের ফাইয়্যন আঁর বাফ ইরাকর জমিনত মারা গেইয়্যে দে? অনে কেনে হোত ফাইয়্যন আঁর বাফ এই অবস্থার মইধ্যে শুয়োর অই গেইয়্যে দে? অনে কেনে হোত ফাইয়্যন? আল্লার রসুলে হঅদ্দে কি, ও আঁর উম্মত, তুঁই ন চিনো নিকি? তোঁয়ার আব্বু এক্কান হারনে, দুষর হারনে শুয়োর অই গিয়ই, আর এক্কান গুণর হারনে আঁই মদিনা শরীফত্তুন স্বপ্নর মাধ্যমে ইরাকত আই গিয়ই। সুবহানাল্লাহ। ফোয়া হঅদ্দে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, আঁর বাফর দুষান কি, গুণান কি? আঁর বাফর দুষান কি, গুণান কি? আল্লার রসুলে হঅদ্দে কি, তোঁয়ার বাফর এক্কান দুষ, যিয়ানর হারনে মঅতর অবস্থার মইধ্যে শুয়োর অই গিয়ই, ইয়ান অইলদে কি তোঁয়ার বাফে ডেলি সুদ হাইতো। ডেলি কি হাইতো? সুদ হাইতো। সুদি অল আছে নে? ন মাতর, আছে নে? চাইয়ো। তোঁয়ার বাফ ডেলি সুদ হাইতো। সুদ হাওনর হারনে তোঁয়ার বাফ শুয়োর অই গিয়ই। ইয়া রাসূলুল্লাহ, আইচ্ছা বুঝিলাম, সুদ হাইয়্যে দে শুয়োর অই গিয়ই। তো অনে কেনে হবর ফাইয়্যন মদিনা শরীফত্তুন আই গিয়ই গরি? হঅদ্দে তোঁয়ার বাফর আরেক্কান গুণ আছে। গুণ ইয়ান কি? তোঁয়ার বাফে ডেলি 300 বার, 300 বার আঁই নবীর উঅরদি দরুদ শরীফ ফইত্তো। সুবহানাল্লাহ। এই দরুদ শরীফ ফরনর হারনে আজিয়া যেত্তে দরুদ শরীফ আঁর হাছে ন ফোঁছে, আঁই ফেরেস্তাত্তুন ফুছার লইলাম, কিয়া ওয়া, ইরাকর মানুষ ইবারে ডেলি 300 বার ধরে দরুদ শরীফ ফোঁছাই, দরুদ শরীফ ফরে, আজিয়া ন ফরে কা? ফেরেশতা হদ্দে, ইয়া রাসূলুল্লাহ, ইবা তো মানুষ মারা গিয়ে। হ্যাঁ? আঁর উম্মত ইবা মারা গিয়ে? হদ্দে, অ। তে কি অবস্থা? হদ্দে, ইবা শুয়োর অই গিয়ে। তোঁয়ার বাপ শুয়োর অই গিয়ে দে, ইয়ান উনিয়েরে, দরুদ শরীফ ফরে দে, ইয়ান জানিয়েরে, আঁই আগি গিয়ে দে, তোঁয়ার বাপর চেয়ারার মধ্যে আত্তান বলে দিবার লাই। এ হতা আঁরাত্তুন নির্দ্বিধায় মানা ফরিবো দে, যদি সুদ হাই দে অয়, হইলাম দে এক্কান ব্যবসা হালাল, ব্যবসা গরো, সততার সহিত, আমানতদারির সহিত, মিথ্যা কসম হাইয়েরে নয়। 2 নম্বর, সুদ হারাম, সুদ হারামর মধ্যে হই উগ্গা কি নাম দে আছে? হাদিস হইলাম, সুদর উগ্গা টিঁয়া, درهم ربا يأكله الرجل وهو يعلم أشد من 36 زنية। সুদর উগ্গা টিঁয়া যে মানুষে হাইয়ে, সুদর টিঁয়া দে ইয়ান জানিয়েরে, ইতে 36 বার জেনা গইল্লে যে গুনাহ, তার চেয়ে বেশি গুনাহ। আল্লার রসুল হাদিসর মধ্যে বয়ান ফরমার, الربا 70 جزءا, সুদর মধ্যে অইলদে কি 70 গান গুনাহ। أيسرها أن ينكح الرجل أمه, 70 নম্বর গুনাহ যিয়ান আছে, ইয়ান নিজর মার লয় জেনা গরন। আল্লাহ পাক রব্বুল আলামিন আঁরা বেগ্গুনরে যেদিক্কিন হতা হইলাম, আঁরা অনরা বেগ্গুনরে আমল গরিবার লাই তৌফিক দান গরুক। وآخر دعوانا أن الحمد لله رب العالمين. السلام عليكم ورحمة الله وبركاته.